কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি। গোডা এত বড় কুতুবদিয়া দ্বীপ ইয়ানরে ধরি রাইক্যে। সাঁতার ন জানে দে এইল্যা মানুষও ইক্যা যাইতো কি চার, অথচ ডুবিয়েরে মরিবো। তবুও মানের না? এক্কা হঅ না। তবুও ওরসত যাইতো কি চার। কিয়া? ইন অইলদে অলি আল্লাহর কানেকশন। ইন আলাদা এক্কান কি? কানেকশন। অটো যাইবো গই। অটোমেটিক যাইবো গই অলি আল্লাহর দরবারত। 12ই রবিউল আউয়াল জুলুস আইস্যে। থামাইত ফারে না মানুষরে, যার গই। এত হতা হঅদ্দে মানের না? তো আশেক অল জাগাত যার গই। ভান্ডার শরীফ গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, বেলায়ত সম্রাট। কেউ যুদি হঅ ভান্ডার শরীফ 10ই মাঘত ন যাইস উডো, থামাইত ফারের না? বারের দে। যত বছর যার এত কির দে? বারের দে, ন হমের। কিয়া? ইয়ান অইলদে অলি আল্লাহর বেলায়তর এক্কান কানেকশন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। সাধনা গরি ফাইয়ে দে, এনে ন ফাই। উস্কাইন দরবার শরীফের আলী রেজা কানুশা রহমতুল্লাহ আলাইহি। ইবা জীবনর সাধনা দেইলে আগরি দিবা। এত মিন্নত গরিয়েরে, তো জীবনল্লাই মরিয়েরে অমর অই গিয়ে গই। কিয়ামত ফইয্যন্ত গোডা দুনিয়া জিকির গরনত থাইবো। গারেঙ্গিয়ার বড় হুজুর কেবলা। হত বড় দামি মানুষ আছিল, ইতারার জবানে উন তোলায় তোলায় দাম। কিন্তু এইল্যা মানুষ আজিয়া তোয়াই ফাইতে কষ্ট অইবো। এই জন্য ন মাতর কা? আঁই আর উগ্গুয়া মানুষর লই মাহফিলত গেইলাম। কুড়াখালীর পীর সাব মৌলানা আব্দুল হাই রহমতুল্লাহ আলাইহি। তে ইবা মাহফিলত হঅদ্দে, এডে ন, এব্বে থানচি ফেলাইয়েরে রুমা বাজার এক্কান মাহফিলত গেইয়ি ইবার লগে আঁই। রুমা, রামু ন, রুমা বাজার। তই বেগ্গুন ইক্যা মকসাম্ম বেশি। জিফত গরি গেইয়ি দি, বান্দরবন এন্দি। ইবা হঅদ্দে, যেই মাহফিলর মইধ্যে আঁর নবীরে সালাম দিয়া ন যায়, এই মাহফিল ইয়ান আল্লাহর দরবারত কবুল অইতো ন। বড় গরি সুবহানাল্লাহ হঅ না। ইয়ান স্মরণীয় ঘটনা। তো হদুয়া দামি মানুষ আছিল, সম্মানী মানুষ, বউত বড় ডঁর জিনিস। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কা বড় গরি হঅ না। অলি আল্লাহর সোহবত বড়ই নিয়ামত। এই নিয়ামত যে ব্যক্তির তকদিরে নসিবে ধইরগে, জীবন দামি, সম্মানী, ইজ্জতঅলা অই গিয়ে গই, বড় গরি হঅ। তই মহব্বত গরি অলি আল্লাহরে লইয়েরে ভালোবাসা লই বইলে, من تشبه بقوم فهو منهم। অলি আল্লাহরে ভালোবাসিলে কিয়ামতর দিন আল্লাহর অলি অলরে ফাই ফেলাইবেন, ইতারার লই জান্নাতত যাইত ফারিবেন। বড় গরি মহব্বত গরি আঁর নবী খুশি অদে, এইল্যা গরি এক্কানা দরুদ শরীফ ফরন। সালাতুন ইয়া। তুই ন দহর দে না, বই থাইক্কস দে ডাগর। ফ্যান ঘুরাবি দে না, গোড়া ঘুরাবি দে। বাবা, আর দে বেরাক ঘুরি দিবি। সালাতুন ইয়া। ওই তক, তক। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। ফ্যান ইয়ান ইন্দি আনি দে। ফ্যান ইয়ান এ হোনাত আনো, এক্কেত্তুন ফরক। ইন্দি গোড়া আছে না? মিস্ত্রি গেলে তাই। ইতারা। তইলে আইয়ন, মূল হতাত আইয়ন। ওলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, এন্দি দঅ। বাস, এনাফ। তইলে আইয়ন, অলি আল্লাহর সোহবত, অলি আল্লাহর বেলায়ত, ইয়ান যে ব্যক্তি ফাইবে, ইবা আলেম ফক আর বাঁলে ফক, মরিয়েরে অমর। বড় গরি হঅন না। ইবা বেলায়ত ইয়ান আলেম ফক আর বাঁলে ফক। কিন্তু বেলায়ত যার ভিতরে আছে, ইবা মরি অমর অই গিয়ে, ইবার কবর ইবা মাজার অই গিয়ে গই। এক্কান বড় গরি হঅন না। ইয়ান অইলদে অলি আল্লাহর বড় খুশবু। ফ্যান ইয়ান লই শত্রুতা আছে না, তোরার লই শত্রুতা আছে? ইয়ান আবার উক্কে কে ঘুরগিয়ে? তুই ঘুরাই দিয়স দে না? জেঁতা জ্বালাই ফেলে ইনশাআল্লাহ ফুতাই নিরে। ওই। তইলে আইয়ন, জবান। অলি আল্লাহর জবান ইয়ান বড় ডঁর জিনিস। আঁরা বউত কিছুর নিয়ামত ইয়ান চোগে দেইক্যি। হালা ফল চিনন তো? ওবা হঅ না। হালের ঢাকদি, হালা ফলর ব্রিজর ঢাকদি উগ্গা মাজার আছে। ইবার নাম মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ হঅন। মাওলানা ওহিদুল্লাহ শাহ। বাড়িও দূরে নয়, এনে ইন্দি ঢাকদি, ইয়ান ন বাড়ি, ইয়ান তো মাজার অইয়ে দে। ইবার বাড়ি অইলদে আজিরে বাড়ি। মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি আলেম, ইবা ক্যালকাটা আলিয়াত্তুন double title pass. তাঁর ভাই আছে, বারান্ডার মইধ্যে মাজার। ইবার নাম শাহ সুফি আহসানুল্লাহ রহমতুল্লাহ আলাইহি। সালাতুন ইয়া রসুলাল্লাহ আলাইকুম সালামুন ইয়া, ইবা লেইক্কে দে, বানিয়া সালাতুন ইয়া। ইয়াল্লাই বউত জনে আঁরারে বউত বারগো হুজুর অলে হঅ, হদে হালা ফইল্লা সালাতুন ইয়া। ইবা সালাতুন ইয়া, ইবারে হঅদে সুফি আহসানুল্লাহ। ইবা চিয়ন মাসালার মইধ্যে মজবুত আছিল, মাসালার মইধ্যে। আবার ইবার পীর সাব অইলদে অজনগরী সাব, পাকিস্তানের। আবার মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির পীর সাব অইলদে ঢাকার নারিন্দা। ইবার নাম আহসানুল্লাহ মশরি রহমতুল্লাহ আলাইহি। ইবার পীর সাব মশরির তলে থাইকতো, 140 বছর বয়স অইয়িল। চাইরজন আল্লাহর অলি তাঁর দরবারত আইস্যিল। এডের মইধ্যে একজন অইলদে হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, ঢাকা নারিন্দাত। আর একজন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। তইলে আইয়ন। بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. বেরিক্কু হমাই ফেলো সাউন্ড। صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي ربي صل وسلم وبارك عليه. উপস্থিত শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহির ওরস মোবারক উপলক্ষে আজিমুশ্শান মাহফিল এবং ফাতিহা শরীফ। উপস্থিত সম্মানিত ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা মুরব্বি হয়েকজন ফিছদি আছো, সামনে আইয়ো, চেয়ার হক্কান আছে খালি। ইন্দি আইয়ো, মুরব্বি অল ইন্দি আইয়ো, এডে চেয়ার খালি আছে। ইন্দি আইয়ো, এডে আইয়ো, ইন্দি জাগা আছে। একদম সামনে আইয়ো না, ইন্দি আছে। শুকরিয়া আল্লাহর দরবারত। মাহফিলত আইত ফারন ইয়ান উগ্গা তকদিরর বিষয়। খুশনসিব আর বদনসিব। তিয়াল্লাই মাহফিলত বইত ফারন, ইয়ান আরেগ্গুয়া কবুলিয়ত। ইয়ান আল্লাত্তু কবুল গরা ফরে মানুষ ইবারে। তই ইয়াল্লাই ইক্কে ইক্কে ন গুরি, কিয়ত্তে নিয়ামত লইতো মনে হইলে, আইয়েরে বই যগই। বই যাইতে অইলে জীবন দামি অইবো, সম্মানী অইবো, ইজ্জতঅলা অইবো। ইন্দি সামনে আইত ফারিবেন, অনে সামনে আইয়ন, ইন্দি এক্কান হাইল্লা আছে। আদব গরিয়েরে বেয়াগ্গুন বইয়ন, ইন্দি দে, বইয়ন ইন্দি। ইবারে দে জাগা উডা। ইবারে দে। ওই বইয়ো, বইয়ো, বইয়ো। তুই কি আই? এডে আইয়ন, বইয়ন, ইন্দি বইয়ন, বইয়ন, অনে বইয়ন। হ্যাঁ, ছোড ভাই অল তুলি দে, মুরব্বি অল বোয়াইবেন সব সময়। এক্কেবারে ফদ্দা বিছাই দিলে আরো ভালা অইতো। চেয়ার দি আরো বেজাল অইয়ে দে। আয়োজন গই। মাহফিলর নিয়ামত ইয়ান বড় আলাদা। অলি আল্লাহ। অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী। অলি আল্লাহ মানি মদদগার। অলি আল্লাহ মানি রেজাউল গায়েব। অলি আল্লাহ মানি তকদির ফরিবর্তন গরইন্যা। সুবহানাল্লাহ। ইবারে হদ্দে অলি আল্লাহ। এন হদুয়া মানুষ গনার ন আছিল। ফারায় ন গনে, সমাজে ন গনে দে। এইল্লা মানুষ ফাড়িয়েরে ফইসাঅলা অই গিয়ে। হঠাৎ গরি দামি অই গিয়ে। হনো না হনো মিক্কেত্তুন দুয়াই বেলে ফেলাইয়ে। এসে হন নি? তো গনার ন আছিল ইতে ফারাত। সমাজে ন গনে ইতেরে। কিন্তু দেখিবি দে, ইয়া সমাজে সর্দারি গরের ইবা। এসে হন নি? ইবা যে কুনু উছিলা দি হনো না হনো মিক্কেত্তুন দুয়া এক্কান লই ফেলি, ফাই ফেলি। ইয়ান বড় ডঁর জিনিস। তই ইয়াল্লাই অলি আল্লাহর দরবারত আদব গরি আইয়ন ফরিবো, দোয়াও লওয়া ফরিবো, মহব্বত দেখা ফরিবো। অলি আল্লাহর দরবার অইলদে আদবর জাগা। অলি আল্লাহ অল দুনিয়ারে আদব শিখাই দে। সুবহানাল্লাহ ন কইলে? আগে মসজিদ ন অয়, আগে খানাকা অইয়ে দে। অইছে হন নি? আগে কি অইয়ে দে? মসজিদ ন, মসজিদ আগে ন অয়। হনো আল্লাহর অলি আইস্যে, যেমন বাবা শাহ জালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি, 360 ওয়ালির সর্দার। শাহ জালাল বাজান এক কিনার দি আই গাছতলে বইস্যে। তই ইবা যেত্তে বইস্যে, ইবার ভক্ত মুরিদান আস্তে আস্তে আইয়ের না? এসে হঅ না। ভক্ত মুরিদান যেত্তে গাছতলে আইয়ের, হুজুরে এক্কান হদ্দে, গুরা গরি তইলে এক্কান খানকা বাঁধো না। কি বাঁধার দে? খানকা। ইয়ানর নামাজ কালাম মোটামুটি ফরের, দিনের আলাপ চলের। মানুষর ফরিধি যেত্তে বাড়ি যার গই, তইলে হদ্দে এক্কান মসজিদ বাঁধন্নান দরকার। সুবহানাল্লাহ। এক্কান বড় গরি হন। ইসলাম, অলি আল্লাহ অলে আঁরারে দেখাই দে। ইয়ান বউত বড় এক্কান নিয়ামত। এলা হনো উগ্গুয়া ব্যক্তি আল্লাহর অলির লই বিয়াদবি গরি ফার ফাইতা ন। ধ্বংস অই যাইবা। লাইফ বরবাদ অই যাইবা গই। ইয়ান বড় ডঁর জিনিস। অলি আল্লাহ শুধু আঁর রসুলর জবানাত আছিল দে ন। অলি আল্লাহ সুলাইমান আলাইহিস সালামর জবানাতও আছিল। যুগে যুগে নবী অলর জবানাতও আল্লাহর অলি অল আছিল। শুধু এই জবানাত আল্লাহর অলি আছে দে ন, এই জবানাতও আল্লাহর অলি আছিল। সুলাইমান আলাইহিস সালামর সিংহাসন ইয়ান আনিবার লাই, বিলকিসর সিংহাসন। জিন অলে হদ্দে, অনে বৈঢ়াত্তুন উইট্টে যেতন সময় লাইবো, আঁরা এত অনে ইবার সিংহাসন ইয়ান লই আইত্তিরি গো। আসিফ বিন বরখিয়া মনে হদ্দে, একজন আল্লাহর অলি। ইবা হদ্দে, জিনে অনত্তুন বৈঢ়াত্তুন উঢন ফইজ্জন্ত সময় লই, আঁই এতন সময় লইতাম ন, অনে চোখ কাডিবা আর মেলিবা দে, আঁই এই টাইমত গোডা সিংহাসন অনর সামনে আনি দিয়ুম। ইয়ান অলি আল্লাহর বড় কেরামত। অলি আল্লাহ অলে জগতরে দিক নির্দেশনা দেহাইয়্যে, রাস্তা দেহাইয়্যে, নিয়ামত দেহাইয়্যে। ইয়াল্লাই আল্লার অলির ফথ যারা অনুসরণ গরিগিয়ে, তারার জীবন ইয়ান দামি অই গিয়ে গই। সুবহানাল্লাহ ন কইলে? দামি অই গিয়ে গই। কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি। গোডা এত বড় কুতুবদিয়া দ্বীপ ইয়ানরে ধরি রাইক্যে। সাঁতার ন জানে দে এইল্যা মানুষও ইক্যা যাইতো গই চার, অথচ ডুবিয়েরে মরিবো। তবুও মানের না? এক্কা কও না। তবুও অর উচত যাইতো গই চার। কিয়া? ইয়ান অইলদে অলি আল্লার কানেকশন। ইয়ান আলাদা এক্কান কি? কানেকশন। অটো যাইবো গই। অটোমেটিক যাইবো গই অলি আল্লার দরবারত। 12ই রবিউল আউয়াল জুলুস আইস্যে। থামাইত ফারে না মানুষরে? যার গই। এত হতা হদ্দে মানের না? তো আশেক অল জাগাত যার গই। ভান্ডার শরীফ গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, বেলায়ত সম্রাট। কেউ যুদি হঅ ভান্ডার শরীফ 10ই মাঘত ন যাইস উডো, থামাইত ফারের না? বারের দে। যত বছর যার এত কির দে? বারের দে, ন হমের। কিয়া? ইয়ান অইলদে অলি আল্লার বেলায়তর এক্কান কানেকশন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। সাধনা গরি ফাইয়্যে দে, এনে ন ফায়। উস্কাইন দরবার শরীফের আলী রেজা কানুশা রহমতুল্লাহ আলাইহি। ইবা জীবনর সাধনা দেইলে আগরে দিবা। এত মিন্নত গরিয়েরে, তো জীবনল্লাই মরিয়েরে অমর অই গিয়ে গই। কিয়ামত ফইয্যন্ত গোডা দুনিয়া জিকির গরনত থাইবো। গারেঙ্গিয়ার বড় হুজুর কেবলা। হত বড় দামি মানুষ আছিল, ইতারার জবানে উন তোলায় তোলায় দাম। কিন্তু এইল্যা মানুষ আজিয়া তোয়াই ফাইতে কষ্ট অইবো। এই জন্য ন মাতর কা? আঁই আর উগ্গুয়া মানুষর লই মাহফিলত গেইলাম। কুড়াখালীর পীর সাব মৌলানা আব্দুল হাই রহমতুল্লাহ আলাইহি। তে ইবা মাহফিলত হদ্দে, এডে ন, ইবা থানচি ফেলাইয়েরে রুমা বাজার এক্কান মাহফিলত গেইয়্যে ইবার লগে আঁই। রুমা, রামু ন, রুমা বাজার। তই বেগ্গুন ইক্যা মকসাম্ম বেশি। জিফত গরি গেইয়্যে দি, বান্দরবন এন্দি। ইবা হদ্দে, যেই মাহফিলর মইধ্যে আঁর নবীরে সালাম দিয়া ন যায়, এই মাহফিল ইয়ান আল্লার দরবারত কবুল অইতো ন। বড় গরি সুবহানাল্লাহ হঅ না। ইয়ান স্মরণীয় ঘটনা। তো হদুয়া দামি মানুষ আছিল, সম্মানী মানুষ, বউত বড় ডঁর জিনিস। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। এক্কা বড় গরি হঅ না। অলি আল্লার সোহবত বড়ই নিয়ামত। এই নিয়ামত যে ব্যক্তির তকদিরে নসিবে ধইরগে, জীবন দামি, সম্মানী, ইজ্জতঅলা অই গিয়ে গই, বড় গরি হঅ। তই মহব্বত গরি অলি আল্লারে লইয়েরে ভালোবাসা লই বইলে, من تشبه بقوم فهو منهم। অলি আল্লারে ভালোবাসিলে কিয়ামতর দিন আল্লার অলি অলরে ফাই ফেলাইবেন। ইতারার লই জান্নাতত যাইত ফারিবেন। বড় গরি মহব্বত গরি আঁর নবী খুশি অদে এইল্যা গরি এক্কানা দরুদ শরীফ ফরন। সালাতুন ইয়া। তুই ন দহর দে না, বই থাইক্কস দে ঢাকত। ফ্যান ঘুরাবি দে না, গোড়া ঘুরাবি দে। বাবা আর দে বেরাক ঘুরি দিবি। সালাতুন ইয়া। ওই তক, তক। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গাউসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। ফেন ইয়ান ইন্দি আনি দে। ফেন ইয়ান এ হোনাত আনো, এক্কেত্তুন ফরক। ইন্দি গোড়া আছে না? মিস্ত্রি গেলে তাই। ইতারা। তইলে আইয়ন, মূল হতাত আইয়ন। ওলি আল্লাহ। ওলি আল্লাহ মানে আল্লাহর বন্ধু, ইন্দি দঅ। বাস, এনাফ। তইলে আইয়ন, ওলি আল্লাহর সোহবত, ওলি আল্লাহর বেলায়ত। ইয়ান যে ব্যক্তি ফাইবে, ইবা আলেম ফক আর বাঁলে ফক, মরিয়েরে অমর। বড় গরি হঅন না। ইবা বেলায়ত ইয়ান আলেম ফক আর বাঁলে ফক। কিন্তু বেলায়ত যার ভিতর আছে, ইবা মরি অমর অই গিয়ে, ইবার কবর ইবা মাজার অই গিয়ে গই। এক্কান বড় গরি হঅন না। ইয়ান অইলদে ওলি আল্লাহর বড় খুশবু। ফেন ইয়ান লই শত্রুতা আছে না, তোরাল্লান লই শত্রুতা আছে? ইন আবার উক্কে কে ঘুরগিয়ে? তুই ঘুরাই দিয়স দে না? জেঁতা জ্বালাই ফেলে ইনশাআল্লাহ ফুতাই নি রে। ওই। তইলে আইয়ন, জবান। অলি আল্লার জবান ইয়ান বড় ডঁর জিনিস। আঁরা বউত কিছুর নিয়ামত ইয়ান চোগে দেইক্যি। হালা ফল চিনন তো? ওবা হঅ না। হালের ঢাকদি, হালা ফলর ব্রিজর ঢাকদি উগ্গা মাজার আছে। ইবার নাম মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ হঅন। মাওলানা ওহিদুল্লাহ শাহ। বাড়িও দূরে নয় না, ইন্দি ঢাকদি, ইয়ান ন বাড়ি, ইয়ান তো মাজার অইয়ে দে। ইবার বাড়ি অইলদে আজিরে বাড়ি। মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি আলেম, ইবা ক্যালকাটা আলিয়াত্তুন double title pass. তাঁর ভাই আছে বারান্ডার মইধ্যে মাজার, ইবার নাম শাহ সুফি আহসানুল্লাহ রহমতুল্লাহ আলাইহি। সালাতুন ইয়া রসুলাল্লাহ আলাইকুম সালামুন ইয়া, ইবা লেইক্যে দে, বানিয়া সালাতুন ইয়া। ইয়াল্লাই বউত জনে আঁরারে বউত বারগো হুজুর অলে হঅ, হদে হালা ফইল্যা সালাতুন ইয়া। ইবা সালাতুন ইয়া, ইবারে হঅদে সুফি আহসানুল্লাহ। ইবা চিয়ন মাসালার মইধ্যে মজবুত আছিল, মাসালার মইধ্যে। আবার ইবার পীর সাব অইলদে অজনগরী সাব, পাকিস্তানের। আবার মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির পীর সাব অইলদে ঢাকার নারিন্দা। ইবার নাম আহসানুল্লাহ মশরি রহমতুল্লাহ আলাইহি। ইবার পীর সাব মশরির তলে থাইকতো, 140 বছর বয়স অইয়িল। চাইরজন আল্লার অলি তাঁর দরবারত আইস্যিল। এডের মইধ্যে একজন অইলদে হুজুরে গৌছে পাক রদিয়াল্লাহু তাআলা আনহু, ঢাকা নারিন্দাত। আর একজন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। তইলে আইয়ন, কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি। গোডা এত বড় কুতুবদিয়া দ্বীপ ইয়ানরে ধরি রাইক্যে। সাঁতার ন জানে দে এইল্যা মানুষও ইক্যা যাইতো গই চার। অথচ ডুবিয়েরে মরিবো। তবুও মানের না? এক্কা হঅ না। তবুও ওরসত যাইতো গই চার। কিয়া? ইয়ান অইলদে অলি আল্লার কানেকশন। ইয়ান আলাদা এক্কান কি? কানেকশন। অটো যাইবো গই। অটোমেটিক যাইবো গই অলি আল্লার দরবারত। 12ই রবিউল আউয়াল জুলুস আইস্যে। থামাইত ফারে না মানুষরে, যার গই। এত হতা হঅদ্দে মানের না? তো আশেক অল জাগাত যার গই। ভান্ডার শরীফ গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, বেলায়ত সম্রাট। কেউ যুদি হঅ ভান্ডার শরীফ 10ই মাঘত ন যাইস উডো, থামাইত ফারের না? বারের দে। যত বছর যার এত কির দে? বারের দে, ন হমের। কিয়া? ইয়ান অইলদে অলি আল্লার বেলায়তর এক্কান কানেকশন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। সাধনা গরি ফাইয়্যে দে এনে ন ফায়। উস্কাইন দরবার শরীফের আলী রেজা কানুশা রহমতুল্লাহ আলাইহি। ইবা জীবনর সাধনা দেইলে আগরে দিবা। এত মিন্নত গরিয়েরে, তো জীবনল্লাই মরিয়েরে অমর অই গিয়ে গই। কিয়ামত ফইয্যন্ত গোডা দুনিয়া জিকির গরনত থাইবো। গারেঙ্গিয়ার বড় হুজুর কেবলা হত বড় দামি মানুষ আছিল, ইতারার জবানে উন তোলায় তোলায় দাম। কিন্তু এইল্লা মানুষ আজিয়া তোয়াই ফাইতে কষ্ট অইবো। এই জন্য মাতার কা? আঁই আর উগ্গুয়া মানুষর লই মাহফিলত গেইলাম। কুড়াখালীর পীর সাব মৌলানা আব্দুল হাই রহমতুল্লাহ আলাইহি। তে ইবা মাহফিলত হঅদ্দে, এডে ন, এব্বে থানচি ফেলাইয়েরে রুমা বাজার এক্কান মাহফিলত গেইয়্যে ইবার লগে আঁই। রুমা, রামু ন, রুমা বাজার। তই বেগ্গুন ইক্কা মকসাম্ম বেশি। জিফত গরি গেইয়্যে দি, বান্দরবন এন্দি। ইবা হঅদ্দে, যে মাহফিলর মইধ্যে আঁর নবীরে সালাম দিয়া ন যায়, এই মাহফিল ইয়ান আল্লাহর দরবারত কবুল অইতো ন। বড় গরি সুবহানাল্লাহ হঅ না। ইয়ান স্মরণীয় ঘটনা। তো হদুয়া দামি মানুষ আছিল, সম্মানী মানুষ, বউত বড় ডঁর জিনিস। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কা বড় গরি হঅ না। অলি আল্লাহর সোহবত বড়ই নিয়ামত। এই নিয়ামত যে ব্যক্তির তকদিরে নসিবে ধইরগে, জীবন দামি, সম্মানী, ইজ্জত অল অই গেইয়ে গই, বড় গরি হঅ। তই মহব্বত গরি অলি আল্লাহরে লইয়েরে ভালোবাসা লই বইলে, من تشبه بقوم فهو منهم। অলি আল্লাহরে ভালোবাসিলে কিয়ামতর দিন আল্লাহর অলি অলরে ফাই ফেলাইবেন, ইতারার লই জান্নাতত যাইত ফারিবেন। বড় গরি মহব্বত গরি আঁর নবী খুশি অদে, এইল্লা গরি এক্কানা দরুদ শরীফ ফরন। সালাতুন ইয়া। তুই ন দহর দে না, বই থাইক্কস দে ডাগর। ফ্যান ঘুরাবি দে না, গোড়া ঘুরাবি দে। বাবা আর দে বেরাক ঘুরি দিবি। সালাতুন ইয়া। ওই তক, তক। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। ফ্যান ইয়ান ইন্দি আনি দে। ফ্যান ইয়ান এ হোনাত আনো, এক্কেত্তুন ফরক। ইন্দি গোড়া আছে না? মিস্ত্রি গেলে তাই। ইতারা। তইলে আইয়ন, মূল হতাত আইয়ন। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু, ইন্দি দঅ। বাস, এনাফ। তইলে আইয়ন, অলি আল্লাহর সোহবত, অলি আল্লাহর বেলায়ত। ইয়ান যে ব্যক্তি ফাইবে, ইবা আলেমে ফক আর বাঁলে ফক, মরিয়েরে অমর। বড় গরি হঅন না। ইবা বেলায়ত ইয়ান আলেমে ফক আর বাঁলে ফক। কিন্তু বেলায়ত যার ভিতর আছে, ইবা মরি অমর অই গিয়ে, ইবার কবর ইবা মাজার অই গিয়ে গই। এক্কান বড় গরি হঅন না। ইয়ান অইলদে অলি আল্লাহর বড় খুশবু। ফ্যান ইয়ান লই শত্রুতা আছে না, তোরার লই শত্রুতা আছে? ইন আবার উক্কে কে ঘুরগিয়ে? তুই ঘুরাই দিস দে না? জেঁতা জ্বালাই ফেলে ইনশাআল্লাহ ফুতাই নি রে। ওই। তইলে আইয়ন, জবান। অলি আল্লার জবান ইয়ান বড় ডঁর জিনিস। আঁরা বউত কিছুর নিয়ামত ইয়ান চোগে দেইক্যি। হালাফল চিনন তো? ওবা হঅ না। হালের ঢাকদি, হালাফলর ব্রিজর ঢাকদি উগ্গা মাজার আছে। ইবার নাম মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ হন। মাওলানা ওহিদুল্লাহ শাহ। বাড়িও দূরে নয় না, ইন্দি ঢাকদি, ইয়ান ন বাড়ি, ইয়ান তো মাজার অইয়ে দে। ইবার বাড়ি অইলদে আজিরে বাড়ি। মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি আলেম, ইবা ক্যালকাটা আলিয়াত্তুন double title pass. তাঁর ভাই আছে, বারান্ডার মইধ্যে মাজার। ইবার নাম শাহ সুফি আহসানুল্লাহ রহমতুল্লাহ আলাইহি। সালাতুন ইয়া রসুলাল্লাহ আলাইকুম সালামুন ইয়া, ইবা লেইক্যে দে, বানিয়া সালাতুন ইয়া। ইয়াল্লাই বউত জনে আঁরারে বউত বারগো হুজুর অলে হঅ, হদে হালাফইল্যা সালাতুন ইয়া। ইবা সালাতুন ইয়া, ইবারে হদে সুফি আহসানুল্লাহ। ইবা চিয়ন মাসালার মইধ্যে মজবুত আছিল, মাসালার মইধ্যে। আবার ইবার পীর সাব অইলদে অজনগরী সাব, পাকিস্তানের। আবার মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির পীর সাব অইলদে ঢাকার নারিন্দা। ইবার নাম আহসানুল্লাহ মশরি রহমতুল্লাহ আলাইহি। ইবার পীর সাব মশরির তলে থাইকতো, 140 বছর বয়স অইয়িল। চাইরজন আল্লার অলি তাঁর দরবারত আইস্যিল। এডের মইধ্যে একজন অইলদে হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, ঢাকা নারিন্দাত। আর একজন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। তইলে আইয়ন। بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. বেরি হমাই ফেলো সাউন্ড। صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত শাহ সুফি আব্দুল মজিদ শাহ রহমতুল্লাহ আলাইহির ওরস মোবারক উপলক্ষে আজিমুশ্শান মাহফিল এবং ফাতিহা শরীফ। উপস্থিত সম্মানিত ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বইনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা মুরব্বি হয়েকজন ফিছদি আছো, সামনে আইয়ো, চেয়ার হক্কান আছে খালি। ইন্দি আইয়ো, মুরব্বি অল ইন্দি আইয়ো, এডে চেয়ার খালি আছে। ইন্দি আইয়ো, এডে আইয়ো, ইন্দি জাগা আছে। একদম সামনে আইয়ো না, ইন্দি আছে। শুকরিয়া আল্লার দরবারত। মাহফিলত আইত ফারন ইয়ান উগ্গা তকদিরর বিষয়। খুশনসিব আর বদনসিব। তিয়াল্লাই মাহফিলত বইত ফারন, ইয়ান আর উগ্গা কবুলিয়ত। ইয়ান আল্লাত্তু কবুল গরা ফরে মানুষ ইবারে। তিয়াল্লাই ইক্কে ইক্কে ন ঘুরি, কিয়ত্তে নিয়ামত লইতো মনে হইলে, আইয়েরে বই যগই। বই যাইতে অইলে জীবন দামি অইবো, সম্মানী অইবো, ইজ্জতঅলা অইবো। ইন্দি সামনে আইত ফারিবেন, অনও সামনে আইয়ো, ইন্দি এক্কান হাইল্লা আছে। আদব গরিয়েরে বেয়াগ্গুন বইয়ন, ইন্দি দে, বইয়ন ইন্দি। ইবারে দে জাঙ্গা উডা। ইবারে দে। ওই বইয়ো, বইয়ো, বইয়ো। তুই কি আই? এডে আইয়ন, বইয়ন, ইন্দি আই, বইয়ন, বইয়ন, অনে বইয়ন। হ্যাঁ, ছোড ভাই অল তুলি দে, মুরব্বি অল বোয়াইবেন সব সময়। এক্কেবারে ফদ্দা বিছাই দিলে আরো ভালা অইতো। চেয়ার দি আরো বেজাল অইয়ে দে। আয়োজন গই। মাহফিলর নিয়ামত ইয়ান বড় আলাদা। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী। অলি আল্লাহ মানি মদদগার। অলি আল্লাহ মানি রেজাউল গায়েব। অলি আল্লাহ মানি তকদির ফরিবর্তন গরইন্যা। সুবহানাল্লাহ। ইবারে হদে অলি আল্লাহ। এন হদুয়া মানুষ গনার ন আছিল। ফারায় ন গনে, সমাজে ন গনে দে। এইল্যা মানুষ ফাড়িয়েরে ফইসাওয়ালা অই গেইয়ে। হঠাৎ গরি দামি অই গেইয়ে। হনো না হনো মিক্কেত্তুন দোয়া ইবা লই ফেলাইয়ে। এসে হন নি? তো গনার ন আছিল ইতে ফারাত। সমাজে ন গনে ইতেরে। কিন্তু দেখিবি দে, ইয়া সমাজে সর্দারি গরের ইবা। এসে হন নি? ইবা যে কুনু উসিলা দি হনো না হনো মিক্কেত্তুন দোয়া এক্কান লই ফেলি, ফাই ফেলি। ইয়ান বড় ডঁর জিনিস। তে ইয়াল্লাই অলি আল্লাহর দরবারত আদব গরি আইয়ন ফরিবো, দোয়াও লওয়া ফরিবো, মহব্বত দেহা ফরিবো। অলি আল্লাহর দরবার অইলদে আদবর জাগা। অলি আল্লাহ অল দুনিয়ারে আদব শিকেই দে। সুবহানাল্লাহ ন কইলে? আগে মসজিদ ন অয়, আগে খানাকা অইয়ে দে। অইছে হন নি? আগে কি অইয়ে দে? মসজিদ ন, মসজিদ আগে ন অয়। হনো আল্লাহর অলি আইস্যে, যেমন বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি, 360 ওয়ালির সর্দার। শাহজালাল বাজান এক কিনার দি আই গাছতলে বইস্যে। তে ইবা যেত্তে বইস্যে, ইবার ভক্ত মুরিদান আস্তে আস্তে আইয়ের না? এসে হঅ না। ভক্ত মুরিদান যেত্তে গাছতলে আইয়ের, হুজুরে এক্কান হদ্দে গুরা গরি তইলে এক্কান খানকা বাঁধো না। কি বাঁধার দে? খানকা। ইয়ানত নামাজ কালাম মোটামুটি ফরের, দ্বীনের আলাপ চলের। মানুষর ফরিধি যেত্তে বাড়ি যার গই, তইলে হদ্দে এক্কান মসজিদ বাঁধন্নান দরকার। সুবহানাল্লাহ। এক্কান বড় গরি হন। ইসলাম অলি আল্লাহ আঁরারে দেখাই দে। ইয়ান বউত বড় এক্কান নিয়ামত। এলা হনো উগ্গা ব্যক্তি আল্লাহর অলির লই বিয়াদবি গরি ফার ফাইতা ন। ধ্বংস অই যাইবা। লাইফ বরবাদ অই যাইবা গই। ইয়ান বড় ডঁর জিনিস। অলি আল্লাহ শুধু আঁর রসুলর জবানাত আছিল দে ন। অলি আল্লাহ সুলাইমান আলাইহিস সালামর জবানাতও আছিল। যুগে যুগে নবী অলর জবানাতও আল্লাহর অলি অল আছিল। শুধু এই জবানাত আল্লাহর অলি আছে দে ন, এই জবানাতও আল্লাহর অলি আছিল। সুলাইমান আলাইহিস সালামর সিংহাসন ইয়ান আনিবার লাই, বিলকিসর সিংহাসন। জিন অলে হদ্দে, অনে বইঢাত্তুন উইট্টে যতন সময় লাইবো, আঁরা এত অনে ইবার সিংহাসন ইয়ান লই আইত্তিরি গই। আসিফ বিন বরখিয়া মনে অদ্দে, একজন আল্লাহর অলি। ইবা হদ্দে, জিনে অনত্তুন বইঢাত্তুন উঢন ফইজ্জন্ত সময় লই, আঁই এতন সময় লইতাম ন, অনে চোখ কাডিবা আর মেলিবা দে, আঁই এই টাইমত গোডা সিংহাসন অনর সামনে আনি দিয়ুম। ইয়ান অলি আল্লাহর বড় কেরামত। অলি আল্লাহ অলে জগতরে দিক নির্দেশনা দেহাইয়ে, রাস্তা দেহাইয়ে, নিয়ামত দেহাইয়ে। ইয়াল্লাই আল্লাহর অলির ফথ যারা অনুসরণ গরিয়ে, তারার জীবন ইয়ান দামি অই গেইয়ে গই। সুবহানাল্লাহ ন কইলে? দামি অই গেইয়ে গই। কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবি রহমতুল্লাহ আলাইহি। গোডা এত বড় কুতুবদিয়া দ্বীপ ইয়ানরে ধরি রাইক্কে। সাঁতার ন জানে দে এইল্যা মানুষও ইক্কা যাইতো কি চার, অথচ ডুবিয়েরে মরিবো। তবুও মানের না? এক্কা হঅ না। তবুও অর উচত যাইতো কি চার। কিয়া? ইয়ান অইলদে অলি আল্লাহর কানেকশন। ইয়ান আলাদা এক্কান কি? কানেকশন। অটো যাইবো গই। অটোমেটিক যাইবো গই অলি আল্লাহর দরবারত। 12ই রবিউল আউয়াল জুলুস আইস্যে। থামাইত ফারে না মানুষরে? যার গই। এত হতা হদ্দে মানের না? তো আশেক অল জাগাত যার গই। ভান্ডার শরীফ গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, বেলায়েত সম্রাট। কেউ যদি হঅ ভান্ডার শরীফ 10ই মাঘত ন যাইছ, উঢো। থামাইত ফারের না? বাড়ের দে। যত বছর যার এত কি অর দে? বাড়ের দে, ন হমের। কিয়া? ইয়ান অইলদে অলি আল্লার বেলায়তর এক্কান কানেকশন। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। সাধনা গরি ফাইয়ে দে, এনে ন ফাই। উস্কাইন দরবার শরীফত আলী রেজা কানুশা রহমতুল্লাহ আলাইহি। ইবা জীবনর সাধনা দেইলে আগরি দিবা। এত মিন্নত গরিয়েরে, তই জীবনল্লাই মরিয়েরে অমর অই গিয়ে গই। কিয়ামত ফইয্যন্ত গোডা দুনিয়া জিকির গরনত থাইবো। গারেঙ্গিয়ার বড় হুজুর কেবলা। হত বড় দামি মানুষ আছিল, ইতারার জবানে উন তোলায় তোলায় দাম। কিন্তু এইল্লা মানুষ আজিয়া তোয়াই ফাইতে কষ্ট অইবো। এই জন্য ন মাতর কা? আঁই আর উগ্গুয়া মানুষর লই মাহফিলত গেইলাম। কুড়াখালীর পীর সাব মৌলানা আব্দুল হাই রহমতুল্লাহ আলাইহি। তে ইবা মাহফিলত হঅর দে, এডে ন, এব্বে থানচি ফেলাইয়েরে রুমা বাজার এক্কান মাহফিলত গেই ইবার লগে আঁই। রুমা, রামু ন, রুমা বাজার। তই বেগ্গুন ইক্কা মকসাম্ম বেশি। জিফত গরি গেইয়ে দে, বান্দরবন এন্দি। ইবা হঅদ্দে, যেই মাহফিলর মইধ্যে আঁর নবীরে সালাম দিয়া ন যায়, এই মাহফিল ইয়ান আল্লার দরবারত কবুল অইতো ন। বড় গরি সুবহানাল্লাহ হঅ না। ইয়ান স্মরণীয় ঘটনা। তো হদুয়া দামি মানুষ আছিল, সম্মানী মানুষ, বউত বড় ডঁর জিনিস। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কা বড় গরি হঅ না। অলি আল্লার সোহবত বড়ই নিয়ামত। এই নিয়ামত যে ব্যক্তির তকদিরে নসিবে ধইরগে, জীবন দামি, সম্মানী, ইজ্জতঅলা অই গিয়ে গই, বড় গরি হঅ। তই মহব্বত গরি অলি আল্লারে লইয়েরে ভালোবাসা লই বইলে, من تشبه بقوم فهو منهم। অলি আল্লারে ভালোবাসিলে কিয়ামতর দিন আল্লার অলি অলরে ফাই ফেলাইবেন। ইতারার লই জান্নাতত যাইত ফারিবেন। বড় গরি মহব্বত গরি আঁর নবী খুশি অদে এইল্লা গরি এক্কানা দরুদ শরীফ ফরন। সালাতুন ইয়া। কেন? তুই ন দহর দে না, বই থাইক্কস দে ঢাকত। ফ্যান ঘুরাবি দে না, গোড়া ঘুরাবি দে। বাবা, আর দে বেরাক ঘুরি দিবি। সালাতুন ইয়া। ওই তক, তক। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। ফ্যান ইয়ান ইন্দি আনি দে। ফ্যান ইয়ান এ কোনাত আনো, ইক্কেত্তুন ফরক। ইন্দি গোড়া আছে না? মিস্ত্রি গেলে তাই। ইতারা। তইলে আইয়ন, মূল হতাত আইয়ন। অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু, হ্যাঁ, ইন্দি দঅ। বাস, এনাফ। তইলে আইয়ন, অলি আল্লার সোহবত, অলি আল্লার বেলায়ত। ইয়ান যে ব্যক্তি ফাইবে, ইবা আলেম ফক আর বাঁলে ফক, মরিয়েরে অমর। বড় গরি হঅন না। ইবা বেলায়ত ইয়ান আলেম ফক আর বাঁলে ফক। কিন্তু বেলায়ত যার ভিতর আছে, ইবা মরি অমর অই গিয়ে, ইবার কবর ইবা মাজার অই গিয়ে গই। এক্কান বড় গরি হঅন না। ইয়ান অইলদে অলি আল্লার বড় খুশবু। ফ্যান ইয়ান লই শত্রুতা আছে না, তোরার লই শত্রুতা আছে? ইন আবার উক্কে কে ঘুরগি? তুই ঘুরাই দিস দে না? জেঁতা জ্বালাই ফেলে ইনশাআল্লাহ ফুতাই নি রে। ওই। তইলে আইয়ন, জবান। অলি আল্লার জবান ইয়ান বড় ডঁর জিনিস। আঁরা বউত কিছুর নিয়ামত ইয়ান চোগে দেইক্যি। হালা ফল চিনন তো? ওবা হঅ না। হালের ঢাকদি, হালা ফলর ব্রিজর ঢাকদি উগ্গা মাজার আছে। ইবার নাম মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ হন। মাওলানা ওহিদুল্লাহ শাহ। বাড়িও দূরে নয় না, ইন্দি ঢাকদি, ইয়ান ন বাড়ি, ইয়ান তো মাজার অইয়ে দে। ইবার বাড়ি অইলদে আজিরে বাড়ি। মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি আলেম, ইবা ক্যালকাটা আলিয়াত্তুন double title pass. তাঁর ভাই আছে বারান্ডার মইধ্যে মাজার, ইবার নাম শাহ সুফি আহসানুল্লাহ রহমতুল্লাহ আলাইহি। সালাতুন ইয়া রসুলাল্লাহ আলাইকুম সালামুন ইয়া, ইবা লেইক্যে দে, বানিয়া সালাতুন ইয়া। ইয়াল্লাই বউত জনে আঁরারে বউত বারগো হুজুর অলে হঅ, হদা হালা ফইল্যা সালাতুন ইয়া। ইবা সালাতুন ইয়া, ইবারে হদ্দে সুফি আহসানুল্লাহ। ইবা চিয়ন মাসালার মইধ্যে মজবুত আছিল, মাসালার মইধ্যে। আবার ইবার পীর সাব অইলদে অজনগরী সাব, পাকিস্তানের। আবার মাওলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির পীর সাব অইলদে ঢাকা নারিন্দা। ইবার নাম আহসানুল্লাহ মশরি রহমতুল্লাহ আলাইহি। ইবার পীর সাব মশরির তলে থাইকতো, 140 বছর বয়স অইয়্যিল। চাইরজন আল্লার অলি তাঁর দরবারত আইস্যিল। এডের মইধ্যে একজন অইলদে হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহু, ঢাকা নারিন্দাত। আর একজন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। তইলে আইয়ন,